డాక్టర్ గారు, ప్రసన్నలక్ష్మి గారు అడుగుతున్నారు. మా బాబు ఒక్కోసారి చాలా వేగంగా ఊపిరి పీలుస్తుంటాడు. మళ్ళీ కాసేపటికి చాలా నిదానంగా ఊపిరి తీసుకుంటూ ఉంటాడు. ఇలా ఎగుడు దిగుడులు ఉండడం ఏదైనా ఆరోగ్య సమస్య? ఊపిరితిత్తుల సమస్య అనేది అర్థం కావడం లేదు. కానీ ఊపిరి తీసుకోవడంలో ఇబ్బంది పడినట్టు మాత్రం అనిపించటం లేదు. దగ్గడం కూడా లేదు. ఇది డాక్టర్ దగ్గరికి వెళ్లాల్సిన సమస్యేమో చెప్పండి అని అడుగుతున్నారు. ప్రసన్నలక్ష్మి గారు, చాలా ముఖ్యమైనటువంటి ప్రశ్న మీరు అడిగారు. మీరు మధ్య మధ్యలో ఫాస్ట్గా బ్రీదింగ్ చేసుకోవటం, మళ్ళీ స్లోగా బ్రీదింగ్ చేసుకోవటం, ఇటువంటి శ్వాసని మేము పీరియాడిక్ బ్రీదింగ్ అంటాం. సో ఈ పీరియాడిక్ బ్రీదింగ్ అన్నది నార్మల్, దాని గురించి కంగారు పడాల్సినటువంటి అవసరం లేదు. ఇది ముఖ్యం. రెండోది, మీరు ఇందాక ఏం చెప్పారు, ఈ మీ యొక్క కంప్లైంట్స్లో బాబుకి దగ్గు లేదు, వేరే కంప్లైంట్స్ లేవు, వేరే శ్వాస తీసుకునే ఇబ్బంది అటువంటిది కూడా ఏమి లేదన్నారు. అంటే వేరే బ్రీదింగ్ కంప్లైంట్స్ లేకుండా కేవలం మధ్య మధ్యలో ఫాస్ట్ బ్రీదింగ్ తోటి తర్వాత స్లో నార్మల్ అయినప్పుడు మీరు కంగారు పడాల్సినటువంటి అవసరం లేదు. ఇది వయసు పెరిగే కొద్దీ కూడా దాని అంతటా అదే నియంత్రించబడుతుంది. మీరు ఒకవేళ వయసు పెద్దయినా కూడా ఇంకా ఈ బ్రీదింగ్లో ఎగుడు దిగుడు ఉంటే మటుకు అప్పుడు మీ డాక్టర్ని మీరు సంప్రదించగలరు.